옐로우스톤 국립공원의 중남부에 위치한 옐로우스톤 레이크입니다. 피크닉 에어리아에서 우리가 만들어 온 샌드위치 점심을 먹고 호수를 지나 북쪽으로 올라갑니다. 와우, 바다 같지요? 자갈에 부딪히는 파도 소리가 아주 상쾌합니다. 옐로우스톤 호수는 136평방마일의 넓은 규모에 호수 깊이가 100m나 되고요. 둘레가 160km입니다. 북미 대륙에서 산중 호수로는 제일 크고 해발 2400m 고원에 위치하고 있습니다. 옐로우스톤 국립공원 안에는 깨끗한 물이 흐르는 하천과 강, 아름다운 호수도 많아 가벼운 물놀이나 낚시를 즐기기에 좋습니다. 옐로우스톤의 물은 지구상 가장 깨끗한 물 중에 하나라고 하네요. 유황 냄새에 지독한 머드 가이저 옆에서 바이슨 두 마리가 한가로이 풀을 뜯고 있습니다. 대표적인 진흙 화산인 머드 볼케이노 지역입니다. 공원에서 가장 산성이 강한 썩은 계란 냄새가 지독한 유황 가마솥입니다. 구멍 안쪽에서 그렁그렁 기괴한 소리를 내며 증기가 터져 나오는 드래곤스 마우스 스프링입니다. 철퍼덕 철퍼덕 하며 진흙이 끓네요. 보글보글 끓는 것처럼 보이지만 그것은 가스가 분출되는 것이랍니다.
여러 가이저를 보면서 걷는 산책로는 3분의 2 마일이며 가파른 오르막도 있습니다. 뜨거운 온천수 주변에 저렇게 예쁘게 풀이 자라네요. 미국에서 가장 첫 번째로 생기고 세계 최초의 옐로스톤 국립공원은 6월에서 9월까지가 가장 방문하기 좋습니다. 산악지대에 위치하여 일교차가 매우 큰 지역입니다. 늦은 봄과 초가을에도 눈이 올 수 있어서 구경하고 방문할 수 있는 구간이 제한적일 수 있답니다. Tender and kind, built over time, this is my love for you. Steady and pure, patient and sure, this is my love for you. So shout from the city gates, hear heaven bless this day. That all the elders say. 물의 속도와 물의 양이 굉장합니다. 놀스름에서 본 어퍼 펄입니다. 저렇게 협곡의 바위들이 노랗게 보여서 옐로스톤이라 불렸다네요. This love was worth the wait. Let go and hear the sound. Pull all the barriers down. I'll cherish the one I found. If this is my love for you. 와우, 풍경이 그림같이 아름답지요? 많은 야생동물들의 천국인 옐로스톤 국립공원은 미국 본토 48주 내에서 가장 훌륭한 대형 야생동물 서식지랍니다. 바이슨 떼는 미국에서 가장 큰 규모라 하네요. 철마다 야생화로 덮이는 대초원입니다. 북쪽으로 올라가며 만나는 다양한 자연과 많은 야생동물을 볼 수 있는 헤이든 밸리입니다. 헤이든 밸리는 바이슨, 사슴, 곰, 늑대, 양들과 각종 새들을 볼 수 있는 야생동물들의 천국, 그들의 놀이터입니다. 진흙투성이의 연못. 썩은 계란 냄새가 지독한 유황 냄새가 나네요. Careful and wise, true and refined. This is my love for you. Gentle but strong, for suffering long. This is my love for you. Shout from the city gates. Hear heaven bless this day. Let all the elders say that this love is worth the wait. 웨스트 지역에서는 가이저와 스프링의 독특한 모습들을 많이 보았습니다. 공원의 중앙과 북쪽 지역은 웅장한 대자연의 모습에 옐로스톤 그랜드 캐년의 협곡과 폭포가 있습니다.
이렇게 걸으며 보는 풍광이 최고입니다. 북동쪽으로 흘러가는 옐로스톤 강이 침식시키거나 깎아서 만들어 가고 있는 300m 깊이의 대협곡 옐로스톤 그랜드 캐니언입니다. 놀수림에서 보는 로어 폭포의 모습입니다. 그림 한 폭에 담겨진 정말 멋진 장관입니다. 좀 더 좋은 전망을 보려면 캐년에서 하이킹하면 더 멋진 전망을 볼 수 있겠죠? 레드 락스 룩 아웃. 보기보다 힘들지 않아요. Let go and hear the sound. Pull all the bags down. I'll cherish the one I found. If this is my love for you. This is my love for you. 인스퍼레이션 포인트는 굽이쳐 흐르는 옐로스톤 강과 빼곡하게 자란 초록의 나무들과 붉은 흙의 협곡을 잘 볼 수 있는 곳입니다. I'll keep you safe locked inside my chest. Safe from the lovers that want you next.
Hope the next one holds you close, loves you better. 사우스 립에서 본 어퍼 펄입니다. 이것은 로어 폭포의 모습입니다. 엄청난 물살의 속도와 물의 양이 장관이네요. 자연의 모습에 압도당합니다. 38km에 달하는 협곡은 노랑, 빨강, 오렌지, 브라운 등의 색들이 그림 같은 풍경을 만들었네요. 아티스트 포인트에서 바라보는 전망은 한 폭의 추상화를 보는 것 같습니다. 유황과 뜨거운 온천수 스팀에 의해 이런 모양의 협곡과 빛깔을 가지게 되었다고 하네요. 저녁 노을이 예쁘지요? 캐년 라지의 풍경입니다. 준비한 곰 스프레이. 아직까지 곰은 한 번도 못 봤음. 옐로스톤 호수 서쪽에 위치한 웨스트 덤에 왔습니다. 냄새 난다 저기. 규모가 꽤 크고 터키스 컬러가 아주 예쁜 블랙풀입니다. 이곳에 뜨겁게 끓어오르는 가이저와 스프링이 많이 모여 있습니다. 맑고 뜨거운 샘물이 나오는 예쁜 구멍. 분출구의 색깔은 투명한 푸른색, 그리고 탁한 진흙 같은 빛깔도 있네요. 뜨거운 온천이 호수로 흘러들어가고 호수 바닥에서도 솟아나고 있어요. 신기합니다. 재밌겠네요. Hope the next one holds you close, loves you better. 웨스트 썸을 마지막으로 옐로우스톤 국립공원 일정을 마칩니다. 이제 그랜드 티톤 국립공원으로 갑니다. 감사합니다.